소리야? 뭐야? 맛이 없다는 거야? 이건 뭐예요? 에이. 맛이 없다는 거야 지금? 으름장 놓는 거야? 으랑 으잉 하는 거야? 아이치 왜 그래? 한스는 군침을 삼키며 낙댐지를 구경했다. 처음에 인두를 불에 다 먹었다? 왜 손가락 빨고 있어? 염산을 칠하는 것이었다. 그런 다음에 불에 달군 인두를 이 식판이 평평하지 않나 봐. 식판 움직인다.